누가 이해하겠어? 몇 원이면 해결할 수 있는 일을 내가 10년 넘게 참았어. 이 코골이 방지 기구를 사용한 이후로 드디어 아침까지 푹 잘 수 있게 되었어요. 자기 전에 코에 끼우면 남편이 아프지도 않고 가렵지도 않다고 하더라고요. 전혀 느낌이 없고 코가 아주 편안하고 편해진대요. 그러고 나서 밤새 소음기라도 단 것처럼 더 이상 시끄러운 코골이 소리를 들을 수 없게 되었어요. 일어나 보니 두 사람 모두 특히 활력이 넘쳤습니다. 앞으로 수십 년간의 건강한 수면을 위해 강력히 추천합니다. 빨리 하나 준비하세요. 동료들은 샤워왕처에서 가능합니다.